హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్న దంగ్ ఫార్మర్ ఏరియా తెలుగు. ఫ్రెండ్స్, మనకి ఇక్కడ కనిపిస్తున్నవి చీమకోడి పిల్లలు. ఇవి అప్పుడే పొదుగులోంచి వచ్చిన పిల్లలు అన్నమాట. ఇవి మనకి పెట్టలేకుండా ఇంక్యుబేటర్ దగ్గర గుడ్లు పొదిగించి పిల్లలు చేయించినప్పుడు వాటికి కృత్రిమంగా లైట్ బ్రూడింగ్ అనేది ఇవ్వాల్సి ఉంటుందండి. మనకు పొదిగిన పిల్లలన్నీ ఇలా పక్కగా తీసుకొని ఏదైనా చిన్న బ్రూడింగ్ సెటప్ అయితే చేసుకొని అందులో మనం లైట్ ద్వారా అయితే బ్రూడింగ్ అయితే ఇచ్చుకోవచ్చు. పొదిగిన తర్వాత ఆ పిల్లలకి మనకి 28 నుంచి 30 వరకు ఉష్ణోగ్రత అయితే ఉండేటట్టు చూసుకుంటే పిల్లలు ఆ వెచ్చదనానికి హాయిగా ఎదుగుతాయి అన్నమాట. వీటికి కూడా మనకి నాటుకోడి పిల్లల్లాగానే మనకి గంటలు నూకలు ఇలాగా వేస్తూ ఒక్క 10-15 రోజులు తర్వాత వడ్లు చిన్న గుండ కొట్టి వేస్తూ వాటర్ పెట్టి పెంచుకోవచ్చు అనమాట. అవి కూడా తల్లి లేకుండా కానీ మన సొంత బ్రూడింగ్లో సొంత పెంపకంలో అవి కూడా హెల్తీగా పెరగడం జరుగుతుంది. మన ఛానల్లో చికెన్ ఫార్మింగ్ ప్లేలిస్ట్లో వాటిని ఎలా పెంచాలనేది వీడియోస్ అయితే పెట్టానండి. ఓపెన్ చేసి చూడండి. వీడియో నచ్చితే లైక్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.